สวัสดีท่านผู้ชม สบายดี สบายดี ยามแลงช่วงค่ำๆ พี่น้องจ๋า ตอนนี้จะ 5 โมงแล้ว แต่ว่าแดด แดดแต่ละมื้อ รอคอยถ่าฝนตกก็บ่ตกพี่น้อง เมื่อคืนนี่ฟ้าเหลื่อมเด้ คิดว่าสิตกก็บ่ตก มื้อนี้บ่าวหมีก็บ่ได้ขึ้นมาเบิดมื้อฝั่งนี้ หากะมาแต่บ้านเมือหาหลาน แต่ว่าลุงเลินกับยายมาก็ยังมาเฮ็ดอยู่เนาะ นี่ อันนี้จะสถานที่นั่งชิลๆ แต่ว่าเพิ่นก็ยังบ่ทันเฮ็ดพี่น้อง เพิ่นก็วางแบบวางโครงไว้ แต่ยังบ่ทันได้อิหยังเนาะ อันนี้ก็เทคานมื้อวานนี่พี่น้อง ก็มัดโครงเหล็กใส่อย่างดีเด้ กันทรุดกันหยังเนาะ อันนี้ก็ยังรอแป้นปูอยู่ เขาเจ้ายังเลื่อยให้ ก็ยังสิเฮ็ดหลายอย่างหลายขั้นตอนอยู่ เฮ็ดไปเรื่อยๆ บ่มีฮอดน้ำ ฝนบ่ตก แห้งแล้งจั่งซี้ ปลูกหยังไว้ก็แห้งเหี่ยว มื้อนี้เพิ่นก็พากันเฮ็ดแท็งก์น้ำต่อ แป้นจักลาวเลื่อยหรือยัง ฮอดไสล่ะ ขุดลงจักเมตรคานนั่น ขุดลงเมตรหนึ่ง เพราะว่าดินมันดินใหม่พี่น้อง ดินถมใหม่ และที่นี่มันยังบ่ทันแน่น ก็เลยขุดลงเลิกเนาะ ย้านมันทรุด ย้านแท็งก์น้ำมันตั้งบ่อยู่เนาะ เวลาดินทรุดก็เลยขุดลงไปเมตรหนึ่ง แล้วก็มีการมัดโครงเหล็กเด้ โครงเหล็กปอกเหล็กอย่างดีเนาะ แล้วเพิ่นก็จั่งเทปูน เทปูนกับผสมมือ เพราะว่าบ่มีเครื่องนะจ๊ะ สรุปแท็งก์น้ำนี่บ่ได้ใหญ่ส่ำฝั่งนั้นเด้ น้อยลงกว่าเก่าเนาะ ประมาณฮอด 2 เมตรอยู่บ่ ประมาณ 2 เมตรนะจ๊ะ วงในบ่ถึงครับ เมตร 10 ตัวนั้นมัน 2 เมตร 30 ก็สิเทสูงๆ แหน่จักหน่อยเนาะ ประมาณเจ็ดปอก เจ็ดท่อนนะ แบบมันนั่น โครงเหล็ก 2 เมตร แบบมันเพิ่นก็เฮ็ดเองพี่น้องจ๋า แบบอันเก่าหั่นล่ะ แต่ว่าเอาน้อยลงกว่าเก่า เหล็ก หินปูนทราย ซื้อมาครบเบิดล่ะ อันนี้แค่เทลงไปด้านล่างเด้ 1 เมตร คิดเบิ่งอะ ขุดลงไปน่ะ บ่แม่นจนฮอดหน้าดินเก่าพุ้นบ่ แม่น ซั่นแล้วมันสิทรุดเด้ มันต้องขุดลงไปฮอดหน้าดินเก่า อันนี้ก็พื้นมัน พื้นก็สิเทอีกเด้ เทอีกรอบ มันก็สิเทมื้อละชั้นเนาะ พอตื่นมาแล้วมันแห้ง มันแห้งก็ถอดแบบแล้วก็ขยับขึ้นไปแล้วก็เทอีกรอบ ก็รออีกมื้ออื่น มันแห้งแล้วขยับขึ้นไปแล้วก็เทอีกรอบ เทมื้อละเทื่อเนาะ อันนี้มันอยู่ในขั้นตอนการเทฐานพื้นล่างมัน ก็เลยได้เฮ็ดให้มันแล้ว ถ้าเฮ็ดตรงนี้แล้วมันก็บ่ได้ยากเนาะ ก็สิเทมื้อละเทื่อตอนเช้าแล้วก็จบ หินทรายก็พากันใส่รถไถบ่ได้ขึ้นมา อยู่ฝั่งนั้นเนี่ย สรุปแล้วแท็งก์น้ำน่ะคืออยู่แจมุมนั่นทางขึ้นเนาะ น้ำก็ไหลอยู่ ไหลเรื่อยๆ แต่มันก็ไหลบ่แฮงเท่าฝั่งนั้น เพราะว่าฝั่งนี้น้ำมันเลิก แดด แดดพี่น้อง เฮ็ดงานก็เฮ็ดงานกลางแจ้ง ฮ้อนคล้ายๆ คืออันเดือนเมษาเอาโลด หญ้าที่ว่าเริ่มเขียวก็เริ่มเหี่ยวแห้งอยู่แล้ว ต้นหมากแตงก็เหี่ยวแห้ง ว่าสิหดหมากแตงอยู่เด้ โอ้ย มื้อนี้แฮงเหี่ยวคัก เบิ่งในหมากแตงนะเหี่ยว มันสิตายแล้ว ฝนบ่ตก แต่ว่าอันนั้นก็เหลือแต่แป้น เขาเจ้าว่าสิเลื่อยให้ แต่ยังบ่ทันโทรถามอยู่ว่าเลื่อยหรือยัง แป้นปูเนาะ กินข้าวเที่ยงกันยังยายมามื้อนี้ ไปเอามาใส่ ตั้งแต่มื้อนั้นสั่งแต่เตี้ยหามาให้ เพราะว่าบ่มีก็บ่ได้อยู่ ก็เลย เช้านี้นะ บ่มีอาหารกินเที่ยง เอาหน้าไปใส่น้องมื้อนี้เนาะ เข้าในเมือง เก็บรักเขาไปมาให้เบิดเลย กว่าสิเต็มหลุมนี่ก็เบิดหลายสอบอยู่ เหล็กกะเปลืองเด้พี่น้อง เพราะว่าอันนี้นะแบบเท บ่ได้ก่อแบบอิฐเนาะ เพราะว่าก่อแบบอิฐบล็อกเคยก่อมาแล้ว บ่อยู่ มันบ่แน่นหนา บ่แข็งแรง แรงดันน้ำมันแฮงกว่า ก็เลยใส่เป็นแบบเท แต่ว่าก่อนสิเทก็ต้องได้มัดเหล็ก โครงเหล็กเด้ ใส่เหล็กหลายเส้นพอสมควร ลุงเลิน เป็นช่างรับเหมาก่อสร้างต่อเติมบ้าน ว่าสิเป็นงานเหล็ก งานปูน งานกระเบื้อง ก่อฉาบ ถ้าเป็นงานใหญ่ก็ต้องได้เฮ็ดหลายคนเนาะ ถ้าเป็นงานเล็กๆน้อยๆก็ลาวเฮ็ดผู้เดียวได้ ฮ็ดผู้เดียวสองคน ค่ำแล้วก็ยังแดดอยู่เด้ อันนี้เทพื้นฐานของแท็งก์น้ำ หรือว่าเทแบบต่อหม้อ แดดจนว่าค่ำพุ้นเด้ ผมเล็กมาเลยเด้อ กว่าสิเต็ม ตั้งมันเลยคนคุนะ น้ำฝั่งนี้ก็ไหลบ่ค่อยแฮงเด้ ปล่อยน้ำสองมื้อละ อันนี้มันเริ่มค่ำ มันก็แฮงไหลบ่แฮง มันก็ไหลอยู่ ฝั่งนั้นไหลแฮงอีหลีเด้ คันช่วงแดด ช่วงเที่ยง ช่วงบ่ายก็ไหลแฮงอยู่ แม่น้องเมยหั่นก็แซ่ข้าวปลูก สิมาหว่านกล้า แห้งแห้ง ก็สิบ่แห้งแต่ในนี่ล่ะ สิไถนาก็ไถบ่ได้ มันแห้ง ดินบ่ซุ่ม ด้วยความดินมันแห้ง มันบ่อิ่มน้ำ ปล่อยน้ำมันก็บ่เต็มจักเทื่อ คันฝนตกแน่อิหยังแน่น่ะ มันซุ่มน่ะ มันก็อยู่นำเด้ พี่น้องจ๋า มาวันนี้ก็สิขอเก็บภาพบรรยากาศแต่เพียงเท่านี้ รอดูตอนต่อไป ไปแล้วท่านผู้ชม สบายดี